은은한 별빛을 위로삼아 안녕하세요 여러분 저는 어느 언니와 함께 있어요 이지근지연의 딸입니다 안녕하세요 그녀는 뇌지아이입니다 그녀는 요리하는 쿠퍼쇼를 보는 것을 좋아합니다 딸이는 즐김갑고 독립적인 사람입니다 그녀는 어느 내가 한복을 만드는 것을 도와줄 것이다 우리는 시작할 거예요 재료만 있게 한번 이어서 다녀와 기대시롭게가 되어준 너에게 고마울 뿐이야 그저 비넛 속 아름답지 못한 말도 가벼운 장면도 미용 투정들도 포근하게 웃으며 반겨준 너의 마음을 기억해 Cause you're dreaming 난 손 닿지 않는 곳에 떨어져 있어도 들리지 않아도 오래오래 봤던 노래 속에 너의 따뜻한 별빛을 새길게 아침에 보다 반짝이는 별 하나 그날 진남을 따스히 비친다 어설픈 내 꿈속 깊숙이 들어와 가만히 두 손을 잡아줄 너에게 고마울 뿐이야 전문가 Cause you've been lost in the baggy book and night Do kabium 장동도 미용투 장동도 포근하게 웃으며 반겨준 너의 마음을 기억해 이 세팅은 밥을 만들어내고 그 말이 너무 좋더라고요 밤드랑 그럴 수 없으면 가만히 열기가 건강검색 기 قال 너무 Esper행 수급 따뜻한 별빛을 새길게